낮잠 안 자고 씻고 PC방 갈까? PC방 가면 뭐 해요? 그냥 눌러봤어. 뻥치지 마라. 제아가 날 강퇴했네? 풀어줬을까? 풀어줬을까? 안 풀어줬을까? 이렇게 하면서 눌렀겠지. 서든어택 좋지. 핫팩을 하나 뜯읍시다. 맞다 이가. 야 블랙 어때? 블랙 좋지. 뭐래 색깔 얘기하는 건데. 진짜 자몽아 너 블랙 당할 걸 네가 알고 있었냐? 사사? 아 기프티콘. 네 선택할 수 있어요. 자몽아 블랙이 컬러만 얘기하는 건 아닐 수도 있다. 44면 큰데 보통 33 없어서 44 많이 입지. 바나나 우유요? 네. 깁티를 준다고? 카톡을 모르는데 깁티를 줄 수 있나? 아 인스타 메시지로? 아니에요 괜찮아요. 부모님 많이 먹어. 왜 흔드냐고? 따뜻해지라고. 응이 팔. 나도 귀찮을 것 같아. 아 진짜 근데 나 지금 아이폰 어디다가 놨었는지 못 찾고 있어. 아이폰 어디다 놨었는지 모르겠어. 내가 일십했다고? 그래? 어딨냐 아이폰. 오 예. 아니 찾았어. 헤헤. 찬이 안녕. 추워요. 아 44까지밖에 없네 어차피. 찬이 뭐야 어린이집 안 갔어? 우리 찬이 어린이집 안 갔어? 아 검진 갔다 왔나? 찬아! 이모랑 주사 맞으러 갈까? 이모 그거 주사 맞으러 갈까? 이 방에 유치원생 있음? 어린이집생 있음? 유치원생도 아니고. 아 주사 맞으러 간다고? 야 너 병원 입원 몇 번 하더니 주사 잘 맞나 보다. 찬이 엉하네? 누나도 키작. 나 제 키로 뭐라 안 했는데. 부모님. 아니
얼탱이 없네. 난 키 얘기 아무것도 안 했는데. 아니 그리고 나 키 커 보인다면서요. 그럼 됐지. 커 보이면 됐지 뭐. 기욤씨님 주사요. 주사 맞으러 갑시다. 단체로 독감 주사 맞으러 갑시다. 찬이 맞았어? 이모 혼자 맞아요. 단체로 가자 맞으러. 저 큰 걸로 놔주세요. 세아님이 직접. 그분 뵈려면 서울로 가시고요. 저는 제가 놓으면 불법입니다. 불법 시술로 잡혀간다잉. 여기 조그만한 애들밖에 없나보다. 미끼가 다 따이네요. 저 지금 주둥치 2마리 잡았어요. 집에서 물고기 해먹지도 않는 놈 조용히 하세요. 아, 궁디 딱 대라. 역시 언니 멋져. 여기 입질이 거의 없어요. 엉이팔. 자작채비. 써볼 생각은 있어. 여기 입질이 뭐 쓸데없는 고기밖에 없어요. 아, 택배 받을 때 아직 못 찾았는데 큰일 났네. 진짜 큰일 났네. 오, 찬이 요새 물고기랑만 밥 먹음? 니네 집으로 받으라고? 아, 셰비나 러브한테 받으라고. 그래요? 우체국 택배 본인 사서함. 그거는 돈 안 드나? 근처 CU? 우리 집 근처 CU를 뚫어야 되나요? 아, 진짜? 몰랐어요. 아, 근데 편의점에 택배 뭐 받을 수 있다고는 하던데. 우체국 사서함. 아, 그럼 무게 비용 엄청 나오겠구나. 편의점 택배면. 아, 추 보내려면
성공적이다. 아니 김뽀뽀씨 보내러 가실 수는 있어요? 아 부탁하러 간다고. 바늘 묶을 수 있죠. 아 연결된 걸로. 아니 그때 1위원님한테 배웠거든요. 근데 배운 지 1년이 됐는데 그 배우고 나서 한 번도 안 해봤어요. 할 일이 없었어. 그래가지고 할 수 있을 것 같긴 한데 하, 1년 동안 묶음체 써가지고 한 번도 내가 그 바늘 묶을 일이 없었어. 전당을 만나서 얘기했는데 얘기했는데 뭐 페퍼민트님 안녕하세요. 2달이면 태어날. 2달이다. 그럼 우리 커드 2달 뒤에 하는 거야? 보고요, 보고. 보고 쓱났다 지금. 보고 쓱났다잉. 아니 근데 봤어 채팅. 2달이나 걸린대? 멘탈이님 안녕하세요. 아이고 자작채비는 저기 뿌뿌가 선물해주기로 했어요. 아 근데 진짜 요새 나도 하다 보니까 욕심 생겨가지고 좋은 거 잡고 싶은 거야. 그래서 저작채비 욕심이 생겼거든. 꼭 한번 해봐야겠다 싶었는데
재난 멘타리님이 별풍선 1개를 선물했습니다. 재난 멘타리님이 1401녀석 팬클럽이 되셨습니다. 자작채비 쓰시는 게 제일 좋은 것 같네요. 감사합니다. 세나, 야 인사해. 전 476번째 팬가입 감사합니다. 꾹. 팬가입 너무 감사합니다. 뀨. 그거는 살려주도록 할게요. 지낼 사람은 아니에요. 멘타리님 팬가입 너무 감사합니다. 여러분 오신 분들 추천이랑 즐겨찾기 한 번씩 눌러주세요. 낚싯대는 몬스터코리아 히카리입니다. 나 이제 외웠어. 하도 많이 대답해가지고. 트렁크에 있다. 재난 멘타리님이 별풍선 1개를 선물했습니다. 아하, 외줄이랑 천평이 있으니 둘 다 써보시는 걸 추천합니다. 오, 외줄이랑 천평. 근데 자작채비는 만드는 거에 따라 다른 거 아니에요? 저도 요새 낚시 유튜브 보면서 해봐야지 하고 있는데 아직은 포인트 찾는 걸로도 급해가지고. 자작채비는 도전을 못 해봤어요. 재난 멘타리님이 별풍선 1개를 선물했습니다. 감시는 천평을 추천하고요. 그냥 잡아고기는 외줄채비를 추천합니다. 뭐 나는 감시 잡고 싶은데. 근데 감시존까지 못 던져요. 아 내가 방금 보거존까지 던진 것 같거든. 근데 저번에 혜나 언니가 보거존을 넘겨야 감성돔존이 나온다고 했단 말이죠. 보거존을 넘겨보겠어. 자, 한번 던져봅시다. 재난 멘타리님이 별풍선 1개를 선물했습니다. 감시는 멀리 안 던져도 상관없어요. 2에서 3m에서도 감시는 잡힙니다. 멀리 안 간다 근데. 절대가 약한데. 절대가 좀 하나 바꿔야 되겠는데. 낚시 교실. 아, 너무한데. 어디 안 들고 가? 우리 두 번째로 갔지. 두 번째로 갔지. 가죠. 가죠. 어제. 아 수심이 깊을 때. 아 내 발 밑에도 있다고? 맞아? 들어가서 잡는 게 낫겠는데. 갔다 올까 하다가 바로 갔잖아. 아 물에 들어가서 잡는 게 빠르겠는데 낚시로 잡는 것보다. 속상하네. 셰프 안녕. 입수할래? 그건 좀
왜? 아, 셰프 죽여줘. 그니까요, 언니. 작살 들고 가야겠어요, 저. 러브리리. 재난 멘타리님이 별풍선 1개를 선물했습니다. 그리고 여가 많고 밑걸림이 좀 있고 믿기는 꼬막이나 갭을 추천하고요. 여가 많을 곳을 찾으시면 됩니다. 여가 뭐예요? 러브 밥 맛있게 먹고 왔어? 여러분 오신 분들 추천이랑 즐겨찾기 한 번씩 눌러주세요. 이번에도 조그마했는데. 재난 멘타리님이 별풍선 1개를 선물했습니다. 모래에 돌이나 풀이 많은 곳을 찾으시면 된다는 겁니다. 어제 비교. 또둥치다 또둥치. 주둥치예요. 또둥치 또둥치. 나는 아까 야옹 이거 안 먹는 거 같던데. 나는 빨리 풀게요. 이건 야옹이도 안 먹는 거 같더라. 제가 바로 망둥어랑 주둥치 전문입니다. 응, 40대인데 괜찮은 애가 안 나오네. 아, 지치. 직업이. 잡조사님 안녕하세요. 날렸어. 잡조사님, 내가 바로 잡조사인데. 아이 참, 닉네임 내가 바꿔야겠다. 그거 제 닉네임인 것 같은데요. 재난 멘타리님이 별풍선 1개를 선물했습니다. 게르치 4차, 도달 4차 잡으실 날이 금방 올 겁니다. 진심 짱좋아 슬래쉬 짱좋아 슬래쉬. 게르치가 뭐야? 게르치는 뭐예요? 아, 놀래미. 나 놀래미 3자는 잡았었는데, 그치? 이게 뭐지? 3자는 잡아봤다, 그래도. 아니 주변이 매듭 부분까지 올리면 안 된다고. 감시는 한 번도 못 잡아봤다. 아니, 다 잡는 감시 왜 나만 못 잡아? 어이없어. 근데 우리 하나 어디 갔는데? 잠깐 버렸어. 잠깐 빨리 줘. 빨리.
재난 멘타리님이 별풍선 1개를 선물했습니다. 저는 감시를 찐악으로만 잡아봐서요. 원투로는 진짜 힘들어요. 너무 슬래시 유유 슬래시 유유 슬래시 유유 슬래시. 원투로는 감시 잡기가 힘들어? 물 조금만. 손만. 조금만. 아 완이. 아니 조금만 뿌려놔. 미끼를 잘 써야 되는구나. 마산 가는 길에 있는 그게 있는데 거기에는 그거 있던데. 거기엔 그것도 잡던데. 그 개불? 개불도 팔던데. 남자는 거 잡았네. 동이 요트 잡았네. 아. 옆에 분 요트에 캐스팅 했는데. 이거 이래가. 동이 걸렸다. 비싼 거 걸렸네. 그냥 빼라 그냥. 재난 멘타리님이 별풍선 1개를 선물했습니다. 개불 혼무시 혼다리새우 옥수수콘 꼬마 골뱅이 번데가 다 써봤어요. 안 물어요. 슬래시 유유 슬래시. 처음부터 그냥 계획 걸리세요. 거의 잘 던진다는데. 저기서 꼬리 sus 붙여야 되겠네. 꼬리 sus 붙이다 이렇게 이래가지고. 러브. 밥 맛있게 먹었어? 다 왔어도 안 물어요? 동해 쪽은? 아니 저 가와 땡겨갖고 힘을 붙여. 그랬으니까. 네? 그래갖고 땡겨갖고 힘을 붙여. 그냥 빼지 그냥 잘라. 갯바위. 방파제에서는 진짜 뭐가 힘든가 보다. 나도 갯바위 한번 가보고 싶긴 해. 그냥 저쪽 가서 따로 단독 갈게요. 아니 김러브 밥 맛있게 먹었냐고. 아직은 안 돼? 위험해? 알았어. 잡두사님 안녕하세요. 뭐 먹었어? 조카? 아, 그 애기? 아, 좋겠다. 좋겠다. 애기 데리고. 아, 나도 애기 보고 싶다. 나 순간 애기 데리고 여기 오라고 할 뻔. 아, 애기 나도 구경하고 싶다. 이게 전화하고 오세요. 애기들은 근데 원래 통통해야 귀엽다, 맞죠?
것 같은데. 없어. 잘 찾는데 맞죠? 잘 찾는데 없음. 섹시하겠대. 아 뭔데 방금 부킹 좀 섹시했나? 늦었어요. 나도 느꼈어. 아 그니까. 바로 까. 어디 고용했네. 아니 두 번째가 그게 조금 약했는데. 에이, 했어야 되는데 괜히 기다렸어. 이건 나쁘지 않아. 사람 다 있는다니까. 딱! 오케이. 캣도 해보자. 저거 셰프 보면 욕한다. 셰프이 진짜 좋아하거든? 야 이거 나시반에 시켜도 상관없지? 낙지 근데 짧은데 이게. 셰프 나왔네. 그거 아니야, 그거 아니야. 아니야. 참아. 아, 셰프한테 욕 먹는다고, 나. 러브씨. 존나 웃기네. 초아를 풀초로 만들어버리노. 초아 가수 아이돌. AOA 있거라마? AOA. 김러브 몰랐으면서 아는 척한다. AOA 아니라고? 형아 AOA 왔는데? 아 탈퇴했다고.
탈퇴는 맞는데 원래 AOE 맞는데. 재난 멘타리님이 별풍선 1개를 선물했습니다. 캐스팅하는 법을 많이 배우셔야 될 듯하네요. 하하 슬래시. 왜? 갑자기? 낚싯대 2개예요. 저요? 모르겠어요. 입질 보고. 왜 또 괴롭히는데? 왜? 재난 멘타리님이 별풍선 1개를 선물했습니다. 근데 이쁘시네요. 더럽 슬래시. 아이고 감사합니다. 괴롭히지 말란 소리는 안 했는데. 창원잡조사님이 별풍선 10개를 선물했습니다. 아이고 창원잡조사님이 1477번째로 팬클럽이 되셨습니다. 초아, 세아 둘 다 예뻐서 팬갑. 재난 멘타리님이 별풍선 1개를 선물했습니다. 앞으로 이 방도 많이 오겠습니다요. 아 자주 오세요. 소문도 많이 내주시고요. 재난 멘타리 DDP 1989님이 선물 받은 1개월 아이고. 구독권으로 구독하였습니다. 우리 잡조사님은 팬가입 감사합니다. 여러분 오신 분들 추천이랑 질책 한 번씩 눌러주세요. 캐스팅 할게요. 우리 뽀뽀 구독권 고마워요. 오늘 미모 왜? 기분이 좋구만. 재난 멘타리님이 별풍선 1개를 선물했습니다. 너무 이쁘시네요. 더럽 슬래시. 아유, 멘탈이님 너무 시 감사합니다. 워리어님이 별풍선 10개를 선물했습니다. 오늘은 걸그룹이라 해도 다 믿겠네요. 방제에 쓰자. 뭐? 뭐라고? 아, 너무 감사합니다.
고딩은 아닌 것 같은데요. 재난 멘타리님이 별풍선 1개를 선물했습니다. 아 저도 조금 있다가 진학시 하러 갑니다. 감시를 잡으러 갑니다요. 하하 슬래쉬. 나도 감시 잡아보고 싶다. 아 무슨 소리예요? 저 욕먹어요. 그리고 거기 지금 다들 거기 인성 터져가지고 난리 났는데 굳이 그분들을 그러니까 아 욕하러 나오겠지 물론. 김러브 존나 어이없네. 욕하러 많이 오긴 하겠다 진짜. 개웃기네. 재난 멘타리님이 별풍선 1개를 선물했습니다. 오늘은 잡힐지 모르겠어용 슬래쉬 유유. 오늘은 한 마리라도 나왔으면 합니다. 저도 한 마리라도 뭐라도 지금 좀 나왔으면 좋겠네요. 그러니까 네 말은 지금 내 눈에는 객관적으로 봤을 때는 존나 네가 그렇게 말하면 욕 처먹는데 주관적으로 봤을 땐 예쁘다고 해줄게 이거잖아. 왜 그러세요 여러분? 저 욕먹기 싫어요. 영덕? 오? 재난 멘타리님이 별풍선 1개를 선물했습니다. 제 고향이 영덕이거든요. 하하 슬래쉬. 아 진짜요? 영덕분이세요? 혹시 멘타리님 나이대가 어떻게 되세요? 연령? (30대) 어떡해 잠깐만. 배가 지나가가지고 배가 지나가가지고 뗏목 이어폰 듣고 있다 왔어. 그래가지고 캐스팅 다시 할게요. 러브 김러브 나만의 호구. 김러브 나만의 호구지. 라헤나 JJDBSGML12 님이 선물 받은 1개월 구독권으로 구독하였습니다. 아유 우리 혜나 언니 구독 감사합니다. 뭐라고? 고기 있다. 뭐 한다고? 새야 노랑? 노랑이 뭐야 갑자기?
싫어. 호구 해줘, 호구. 태아의 호구. 태아만의 호구. 노모 할 바에는 노예가 어때? 오, 머리하러 갔어요. 뭔데 뭐 있나? 데이트하러 가나? 재난 멘타리님이 별풍선 1개를 선물했습니다. 거기서 붕장어 30마리 자부자리입니다. 붕장어를 30마리 잡았어요? 미쳤다. 몇 시간 동안 그만큼 잡았어요? 러브 펜으세요. 오, 딱 좋은데요? 맞지? 패는 건 내 전문이지. 안 하고 맛있겠다. 안 하고 딱 해쳐가지고 초장에 비벼가지고 쌍추랑 깻잎 딱딱 찢어 넣어가지고 같이 비벼서 먹으면 존맛탱이네. 안 하고는 그렇게 먹어요. 안 하고 맛있는데. 혜나 언니 닉네임 뭐야? 여러분, 혜나 언니 닉네임 보세요. 아, 뒤에 분들 나보다 낚시 못하시는 것 같아. 잘못된 내 말을. 저 혜나 언니요. 수면 양말 사야 되는데 아직도 안 샀다.
덕희 선장님 안녕하세요. 발목 시려. 덕희 선장님 잘 지내고 계세요? 아프리카에서 오랜만에 뵙네요. 날씨 되게 좋아요. 창원에도 새한님 같은 미인이 있구나. 나 같은이라고 하면은 어떤이지? 유튜브 닉네임인 것도 알고 있는데 당연히 기억하죠. 유튜브 닉네임? 그 인스타. 맞아요. 한 명 좀 이따 올 거예요. 따로 온다. 제가 인스타를 잘 안 해요. 야, 한번 보냈다. 엥? 자, 오른쪽 뒤로 뭐야, 왜 그래? 자리 추천합니다. 뒤로 다 보이세요. 한 번도 빠진 것이 수면 양말도 보냈다고? 지렁이님 간만에 출조 가셨는데 입질이 하나도 없어요? 아니 사는데. 뭐야 김푸푸. 헐. 여기는 진짜 없는 것 같아요. 내년에 도다리 잡으러 오세요. 안 노렸거든? 나 수면 장말이 있는지도 몰랐어. 수면 장말이 아니라 수면 양말이 있는지도 몰랐어. 진짜 별의별 거 다 있구나. 근데 좋아. 좋은 걸 어떡해. 노린 건 아닌데 노리지 않아서 더 좋은 걸 어떡해. 킹. 이거 보낸 거 옵션 뿌뿌 취향이지. 내가 옵션 변경 안 했다 그래서. 이 취향이죠. 귀염뽀짝한 거. 네 취향 아니라고. 내 취향으로 보낸 거라고? 내 취향은 2번이었는데. 맞지? 그런 거 같아서 받았어. 그대로. 옵션 변경 안 하고 받았어. 고마워. 오면 인증샷 올릴게요. 방종풍 너무 싸다고? 없다.
그러면 방통풍 원래 단가로 하자. 원래 단가로 바꿨어요.